근데 많은 댓글에 이 얘기 그 태민이도 많이 궁금해하셔가지고 얼마 전에 태민이 봤거든요. 나도. 너무 건강히 잘 있고 잘 있어요. 너무 건강히 잘 있고 그리고 이거 엄청 그리워해요. 얘기해도 될지 모르겠지만 살이 엄청 쪄가지고 이놈의 자식이. 그러니까 살이 좀 많이 쪘더라고. 근데 너무 귀여워. 너무 귀여워. 거의 저는 약간 올해 약간 그 기분이었어. 그 태민이 그 거의 그 중1 때 보는 느낌? 아니, 난 걔가 너무 그 애기 때 있잖아. 앳된 얼굴 때문에. 저희 너무 아야, 귀엽더라고. 그렇게 약간 아무 긴장감 없이 하고 싶은 거 다 할 수 있는 그런 시간이 분명히 필요한 것 같아가지고 맞아, 보기 되게 좋더라고. 내가 그래서 야 태민아 진짜로 너 살 빼지 말고 이대로 다시 한번 그 컴백이 아니고 새로 데뷔를 한번 해보자. 그거는 너무 자기 일 아니야? 아 진짜 너무했다 이거는. 아니 너무 귀여워서. 아 좋은 면을 좋은 면으로 너무 귀여워서. 아니 동생한테 최고 몸무게대로 돌아가라고 하는 게 그게 덕담이에요? 그냥 귀여워서 그런지 귀여워서? 너무 귀여워서 네. 너무 귀여우니까 그래요. 그래가지고 그랬지. 이것도 약간 말씀드려야 되나 말아야 되나 고민을 살짝 하긴 했는데 어쨌든 태민이의 근황을 저의 목소리로 이렇게 뭔가 그냥 알려드리기가 좀 그런가 싶기도 해서 아무튼 이야기할게요. 네, 뭐 큰 건 아니니까 태민이가 아까 얘기했잖아요. 엄청 팬분들 만나고 싶다고. 이거 진짜 너무너무 진심으로 그렇게 계속 이야기하고 생각하고 있어가지고 당연하지. 얘가 너무 귀엽게 뭐 안무 연습실 잡아가지고 잠깐 시간 날 때 막 연습도 하고 막 그렇게 하더라고요. 그럼 그런 모습들이 그냥 그런 시간이 좀 있어야 돼. 맞아. 여러분께 아마 진짜 좋은 모습으로 다시 또 가기 위해서지 않을까. 네, 그런 것도 좀 기대해봐 아마 주셔도 될 것 같고. 이거 이제 올해가 지나면 계속 같이 있을 수 그럼. 있지 않을까 그쵸, 싶은데 그렇게 되면 또 사실 저희는 또 그 팬분들도 그렇고 우리도 그렇고 그 누구보다 사실 아무렇지 않게 또 맞이해줄 사람들이라서 네 이번에는 아쉽게도 네 3명이서 하지만 내년부터는 당연하게 또 인사드릴 수 있지 않을까 싶네요. 네. 그럼 무조건이지. 2023년엔 또 컴백해야죠. 그럼요.